เมื่อกี้นี้เก็บไฟวีดไปแล้วนะคะก็ตอนนี้เราก็จะมาเก็บเฟิร์นเฟิร์นที่นี่สวยมากแต่ว่าพอดีพอจะมาเก็บเฟิร์นแล้วเราก็ได้เบนฟิตที่ว่าเราได้ไอ้ผักยอดผักบุ้งป่านะคะหรือว่าที่เขาเรียกคิวคัมเบอร์ชูตนะคะเดี๋ยวจะเอาให้ดูนะคะนี่ค่ะคิวคัมเบอร์ชูตอย่างใหญ่เลยเห็นไหมดูดูก้านดูเห็นไหม you see how big that is โอ้เห็นไหมคะก้านอันเนี้ยเขาเรียกว่าไอ้เวลาชิมแล้วนะคะตัวเนี้ยมันจะเหมือนกับคิวคัมเบอร์แปลว่าอะไรแตงกวานะคะรสชาติเหมือนแตงกวาบ้านเราเลยนะคะนี่คือยอดมันเราจะเก็บได้ช่วง spring time only so good this one นะคะเล่ที่เห็นนี่คือผักกูดค่ะผักกูดนะคะเยอะมากตรงนี้แล้วก็อุปโภคใหญ่ๆนะคะผักกูดที่อร่อยนะคะมีที่นี่ที่เดียว yeah fiddlehead fernYou know, like most people, they pick fiddlehead fern when it's like super young, like when it's curly, like that one. Or this one. Here, see? Like for me, this is still edible. So some people say, hey, when it's like grow this tall, it's poison high mark. But it is. I eat it every year. It never kill me. Yeah, this part is fiddlehead fern. So it's really, really good.Yep, so that's what I'm gonna pack. Fiddlehead fern in Palmer, I mean in the Hatcher Pass is wild grown. And the flavor is much more better than any other place. นะคะ Fiddlehead fern ที่ Hatcher Pass ที่ Palmer นะคะอร่อยมากนี่เห็นไหมคะ Yeah, this is very very good. Very delicious one. So, see how big that is? When it grow tallerSo it lets the spike, I mean the brown cutter, well, it's edible. Yeah, choice, your choice. It's good fiber, good fiber, that's for sure. So you can see right here. See, part of the head. See, the stalks is also edible too. It's a myth that said like when it grow like this,It's too late. It became toxins or it become poison. It's supposed to be kill you instantly. That's what people said. False. I ate this before. Okay. It's good to make the salad. Put sesame oil in there. Shrimps and vinegar, soy sauce, or you can use sugar, a little sugar and then the, a little bit of the, fish sauce if you are on it is always good.So this one, fiddlehead fern. Oh my god, this one's so beautiful. See, most of people, the pick one is, it came up like that. Like this one. Like this. But to me, when it grow like this, I pick it. Okay, okay. Oh my god. See, every time when they come out to the wood, and seeing this wild vegetables, beautiful vegetables, make me have more exciting.Oh my god, I can't wait to eat it. Oh my god, look at this. So pretty. เนี่ยสวยมากเลยนะคะยอดเฟิร์นสวยสวยสวยจริงๆนี่นี่เห็นไหมนี่นี่นี่เห็นไหมนี่นี่งามมากงามแล้วงามว่า Oh my god, this one. สวยมากมากเลยนะคะอยู่อลาสก้าเนี่ยโอ้ยว้าวเวชบอลมีเยอะแยะไปหมดอยากเลือกอะไรอยากกินอะไรนะคะนี่อีกหน่อยนี่นี่นี่ก็มีนี่โอ้ my god เดี๋ยวได้เอาใส่กับบักเก็ตก่อนดิจิตไม้บักเก็ตYou can see my key too. I got a keychain there, so I don't really strangle myself. Huh? Wait, what the heck? There you go. นี่นะคะ นี่ Oh wow. Oh, another cucumber shoot. Nice. Yeah, this one a little bit of the bug bite.Okay, fiddlehead fern.
็บผักป่านะคะผักกูดป่าแต่ว่าอร่อยมากคุณเจี๊ยบมาเก็บที่ที่เดิมค่ะคุณเจี๊ยบตรงที่ภูเขาที่แฮชเชอร์แพสอะค่ะตรงทางมาเหมืองเก่าอะนั้นมาเก็บตรงนั้นเพราะว่าหนึ่งรสชาติที่เนี่ยเฟิร์นที่เนี่ยมันอร่อยกว่าไงอร่อยกว่าทุกที่คือมันไม่ขมเอาใช้ยำใช้อะไรก็ได้ Rich Renaissance Woman I know ha huh? I know I'm Renaissance WomanYep, so, well, you just have to utilize nature as much as you can, you know? Why I have to pack wild vegetable for? Why can't I just leave it alone? I can, yeah, but I don't want to. Because I know this out here, they provide me with the delicious wild vegetables. See? Lots of them. Why I lose a chance?Of the opportunity to get the wild one. Okay, เดี๋ยวก่อน I gotta have to find somewhere to go somewhere. เดี๋ยวนะคะบางทีเนี่ยมันก็ไม่ใช่ว่ามันจะเอามาง่ายๆเพลินมากเลยว่าจะไปก็ไม่ได้ไปอีกทีโอ้ต้องมาค่ะเพราะว่าซัมเมอร์ไทม์ของอลาสก้าเนี่ยมันแป๊บเดียวคุณเจี๊ยบพี่แฟนต้ามีอะไรก็มาเงี้ยมันคือมันได้บรรยากาศไงใกล้ๆบ้านเราก็มีแต่ว่ารสชาติมันไม่อร่อยFiddlehead fern in Anchorage area is good it's edible it's still but it's the flavor of itOver here, I would say much more delicious. Yeah. Yeah, we're gonna go to the different spot. Let's see. So I have to be careful with the nettle plant. เดี๋ยวจะเอาให้ดูนะคะว่า plant อะไรที่ you should get away. ต้นช้างร้องนะคะเดี๋ยวนะเนี่ยค่ะเนี่ยต้นช้างร้องเนี่ยนะคะเขาเรียกว่าเนโรแพลนท์นี่แหละถ้าถูกปุ๊บแล้วโอ้โหอย่าว่าแต่ช้างเลยคนก็แหกปากร้องแล้วเดี๋ยวนะคะอันนี้มาหาเพื่อนมาคนนึงปกติเพื่อนคนนี้ไม่ค่อยคบหากับใครหรอกนอกจากน้อยคนเดียวเพราะบ้าเหมือนกันบ้าเก็บของป่าโอ้ยเยอะแยะไปหมดเลยเนี่ยแต่ที่น้อยเดินดูเนี่ยคือต้องการจะเก็บไอ้เฟเธอร์เฮดไอ้คิวคอมเพรสชูดด้วยเดี๋ยวเจอพอดีเลยแต่ว่ามันแก่แล้วเนี่ยเราเก็บได้เฉพาะช่วงบนเห็นไหม It's only the tip of it ใช่วันอากาศวันนี้ครึ้มๆค่ะใช่ไม่ค่อยมีแดดเท่าไหร่นะคะไม่ค่อยมีแดดเท่าไหร่แต่ก็จัดว่าโอเคนะคือว่ามันไม่หนาวมากไงมันไม่หนาวมากไงอ๋อแม่เจ้า What do you see What I see You see What I seeนี่เห็นไหมนี่ now fiddlehead fern นะคะมีอยู่2แบบนะคะแบบนึงมีขนอีกแบบนึงไม่มีขนนะคะซึ่งหายากมากนะคะที่จริงหายากมันก็ไม่ยากหรอกที่แบบไม่มีขนน่ะแต่ว่าอย่างที่บอกกันแหละค่ะเนี่ยบนภูเขาเนี่ยอร่อยสุดนะคะนี่เห็นไหมนี่ใช่เป็นกกๆเลยมันมีทุกที่ค่ะพี่แฟนต้าเพราะว่าที่เนี่ยมันหนาวอากาศมันหนาวเพราะอยู่บนภูเขาไงคะที่เนี่ยของทุกอย่างมันขึ้นทีหลังสุดเพราะฉะนั้นเนี่ยเวลามันขึ้นมาใหม่ๆเนี่ยทั้งกกเลยค่ะนี่เห็นไหมอยู่สี what I see เห็นไหมเนี่ยเห็นไหมนี่เห็นไหมนี่
เมื่อกี้นี่น้อยก็แวะไปที่พีเตอร์คริกมันมีฝรั่งคนนึงเขาปลูกต้นไม้ขายไงน้อยก็ไปซื้อไอ้กูสเบอร์รี่กับไอ้เขาเรียกอะไรวะต้นบลีดดิ้งฮาร์ทสีขาวนี่เห็นไหมเยอะแยะไปหมดเลยเยอะไปหมดเยอะมากนี่เห็นไหมเอาไปยำกินโหยยำใส่กุ้งตำหอมใส่กระเทียมนิดเดียวใส่หอมแดงนะต้องเป็นหอมแดงตำหอมกระเทียมงาคั่วนะคะแล้วใส่น้ำมันงานิดนึงนะแล้วก็น้ำตาลตัดหน่อยนึงใส่ซอยซอสแล้วก็เวงนึกอร่อยยำเดียวพอผัดจานใช่เดี๋ยวน้อยจะไปเก็บใส่เอาไปเก็บลวกแล้วใส่ฟรีเซอร์ไว้กินหน้าหนาวนะคะ Fitted phone you can also preservable by just blanch it and then put in the freezer bag and put in the freezer it will last you all year round it's depending on you know what you like so every single bag every single fern I never throw them away นะคะก่อนที่น้อยจะมาเก็บนี่ก็คือถุงสุดท้ายที่น้อยเก็บไปเมื่อปีที่แล้วนะคะน้อยก็กินไปแล้วเรียบร้อยกินไปเรียบร้อยอย่างที่บอกนะคะเฟิร์นเนี่ยมันอร่อยทั้งปีเราลวกก็ใส่ถุงไว้เนี่ยเห็นไหมงามๆทั้งนั้นเลยอุ้ยโอ้โหโอ้ยมีหลายที่เลยเนี่ยนะคะเนี่ยเห็นไหมเนี่ยก็บางทีน่ะมันมีเยอะจัดเราก็เลือกเหมือนกันนะเพราะว่าคือมันมีให้เลือกไงเราก็เลือกดูสิวันไหนมันจะอวบมันจะอ้วน มันก็เยอะมากอ่ะแบบบางทีเยอะจนขี้เกียจเก็บก็มียำผักกูดใช่ยำผักกูดสุดยอดแกงส้มผักกูดก็อร่อยแกงส้มผักกูดนะคะก็อร่อยบางคนเขาใส่ต้มยำซ้ำน้อยชอบผัดใส่เต้าเจี้ยวนะยิ่งอร่อยใส่หมูสับใส่เต้าเจี้ยวนี่เห็นไหมเนี่ยเยอะโอ้ยนี่ yep wild vegetables fitted fern you can make salad out of it you know the Asian style salad stir fry saute them in the oyster sauce garlic peppersThere you go. Whoa, nice. เหรอแต่โอ้โหแบบคือถ้าเห็นเยอะๆแล้วเนี่ยมันมีแต่อวบๆอย่างเงี้ยเราก็รวบหมดนะแต่ถ้าอันไหนบางทีมันไม่อวบมันก็มีอะไรเงี้ยเราก็เลือกเนี่ยเห็นไหมเยอะไปหมดเลยเยอะมากเนี่ยขนาดอาทิตย์หน้ายังทันอยู่เลยเชื่อป่ะอาทิตย์หน้าก็ทันนี่เห็นไหมคะเนี่ยยอดมันงามๆทั้งนั้นเลย it's all pretty นี่ผักกูดปลาเนี่ยเห็นไหมคะเนี่ยเวลามันบินมาเงี้ยแต่มันก็ยังมวนๆอยู่กินได้ทั้งนั้นเลยนะฝรั่งนะคะบางทีก็เวอร์เกินไปนะคะเขาบอกว่าเนี่ยเวลามันขึ้นมาใหม่ๆเงี้ยเนี่ยเขากินจากเฉพาะไอ้หัวมันงอๆ yeah แต่เวลามันยาวขึ้นมาอย่างนี้แล้วเนี่ยเขาบอกว่าห้ามเก็บถ้าเก็บกินแล้วมันจะฆ่าเธอทันทีอุ้ยกินมาจนขี้ออกไม่รู้กี่ส้วมละไม่เห็นเป็นไรเลยเนี่ยอร่อยซะซ้ำเนี่ย อะไรไอ้บ้าหัวล้ออะไรเพื่อนน้อย เมื่อกี้ เพื่อนหัวล้อน้อยพูดตรงเกินไปใช่ไหม นี่นั่งเก็บได้สบายเบื่อตื่นเลยเนี่ยโอ้ยหันมองดูมีบ้างเด้ออย่าเพลินโอ้โหพี่นี่ดูนะคะใน everyone look at those เฮ้ยทำไมกล้องฉันมันฝ้ามัววะเนี่ยเดี๋ยวก่อนสงสัยต้องเช็ดสักหน่อยนะมาไม่ใช่หรอกความชื้นมันเข้าไปเปล่าเดี๋ยวเขาแยกเช็ดกล้องแป๊บนึงใช่ป่ะเออนี่เห็นไหมคะเนี่ยเห็นไหมหมีไม่มีหรอกส่วนมากอะหมีกลางวันมันไม่ค่อยออกมาหรอกพี่แฟนต้าแต่ถ้าตกเย็นแล้วอะทั้งไม่ต้องหมีมูสยังเยอะเลยอะ
หมูยังเยอะเลยแค่หมีเห็นหน้าน้อยมันก็วิ่งหนีแล้วไปลงกันเถอะใช่อากาศเย็นก้องมัวก้องมัวจริงๆเดี๋ยวเก็บอีกเธอแม้ฉันยังเก็บได้ไม่เต็มที่เลยเนี่ยเนี่ยเห็นไหมคะเนี่ยยิ่งยอดเล็กๆนะคะสำหรับยำนะยอดเยอะเยอะกว่ายอดเล็กๆจะอร่อยนี่เห็นไหมพี่ปัตตาเอาเปล่าจะแวะไปให้ถ้าจะเอานี่หรือชอบเก็บเองจะมันกว่าใช่ไหมนี่โอ้ยไม่รู้จะหันไปทางไหนละกล้องเต็มไปหมดเลยเนี่ยอาบน้ำดิจะได้ไม่เห็นหมี ไม่เห็นหมีแหมใหญ่ผวนดิ พี่แฟนต้านี่ของเขาไม่เคยเหม็นคือปล่อยให้เหม็นไม่ได้ครับเป็นผู้หญิงเราต้องทำความสะอาดบ่อยๆอยู่อเมริกาเนี่ยใช้กระดาษยังไม่พอนะเข้าห้องน้ำบางทีใช้กระดาษเช็ดเสร็จเรียบร้อยแล้วก็เอาน้ำกับสบู่ล้างตามแล้วก็เช็ดให้แห้งต่อทีหลังโอ้ยไม่งั้นมันไม่ไหวได้ก็ไม่ไหวนี่ก็แค่เห็นเก็บก็อิ่มแล้วใช่ไหมเห็นโพสต์รายการอะไรวะในเฟซบุ๊กรายการอะไรวะล้างหอยล้างอะไรอ๋อพี่แฟนต้าเขาบอกว่าล้างหอยเขาบอกว่าล้างสิจะได้ไม่เห็นหมีคำผวนเนี่ยผวนพี่แฟนต้าก็บอกจะได้ไม่เห็นหมีผวนได้ยังหัวล่อใครมันจะผวนไม่ได้ใช่ไหมเนี่ยเห็นไหมเนี่ยเนี่ยโอ้ยแยะนี่เห็นไหมโอ้ my gosh มันมีทั่วไปหมดเลยอ่ะไอ้ยาเนี่ยเห็นไหมเนี่ยเยอะไปหมดเลยเนี่ยเยอะมากเดี๋ยวตอนนี้เราต้องการจะพักเบรกนะคะเราก็จะพาเดินชมสวนนะคะชมสวนผักกูดนะคะซึ่งมีให้เลือกทั่วไป พี่ใช้กระป๋องพิเศษเพราะที่นี่ไม่มีน้ำฉีดเหมือนเมืองไทยอ๋อเออใช่แล้วก็ต้องงั้นแหละบางทีเราสามารถอินสตอลได้นะพี่เดี๋ยวสวัสดีนะคะทุกคนที่เข้ามาดูนะคะการผจญภัยในป่าที่อลาสก้าตอนนี้เราก็จะมาอยู่ในนี่เห็นไหมอันนี้ยอดสวยมากที่จริงมันก็สวยหมดทั้งนั้นแหละนี่เห็นไหมฟีดเฮดเฟิร์นขอบคุณค่ะพี่แฟนตานี่นี่โอ้ไม่เห็นไหมเนี่ยไม่ฟันยังไงคะเนี่ยมันต้องฟันดิเยอะมากเลยเห็นไหมเนี่ยเห็นไหมคะเนี่ยเนี่ยโอ้ยเนี่ยหัวม้วนๆอย่างเงี้ยโอ้โหแม่เจ้าทีนี้ทำความสะอาดยังไงล่ะคะส่วนมากเนี่ยหลายคนเขาก็จะเอามือเนี่ยรูดๆๆๆมันอย่างงี้นะคะรูดมันอย่างงี้ก่อนเนี่ยอย่างงี้เดี๋ยวให้ทำให้ดูเนี่ยรูดเนี่ยมันก็จะรูดอย่างเงี้ยนะรูดอย่างนี้ก่อนนี่รูดอย่างนี้เห็นไหมคะเนี่ยเห็นไหมแล้วก็เอาไปลวกก็ล้างน้ำอีกทีนึงแต่บางคนก็เอาไปลวกซะก่อนแล้วก็เอาใส่น้ำเย็นแล้วค่อยรูดนะคะนี่บุยSo many in the wilderness. Oh my goodness. มาเก็บต่อดีกว่าเก็บต่อนะคะเก็บต่อค่ะเห็นไหม
เห็นไหมเอ่ย you see what I see take featherhead fern เห็นไหมเนี่ยเนี่ยเห็นไหมเนี่ยเนี่ยเก็บผักกูดป่านะคะผักกูดป่าค่ะอร่อยมากอุ้ยทำร่วงต้องเก็บขึ้นมาเดี๋ยวเจ้าภูเขาดาวเก็บแล้วเสือกไปทิ้งนี่เห็นไหมเนี่ยออกเพิ่งออกใหม่ๆก็มีเนี่ยนี่เห็นไหมฮะนี่เห็นไหมคะฟิตเตอร์เฮดเฟิร์นให้เห็นกันอย่างงามๆสวยๆจะก่อนที่จะถูกเก็บเราก็เก็บอย่างอื่นก่อนนี่เห็นไหมนี่ถูกเก็บแล้วเรียบร้อยเสียใจด้วยนะคะนี่เห็นไหมนี่ขนไม่ขนเก็บกินได้นะคะขนไม่ขนกินได้ตลอดขอให้รู้จักทำความสะอาดมันแค่นั้นน่ะยำอร่อยเห็นไหมฮะนี่นี่นี่ฮ่าฮ่าโอ้โหดงนี่เกลี้ยงเลยเฮ้ยเก็บสักเกลี้ยงเลยฟิตเตอร์เฮดเฟิร์นนี่เห็นไหมคะเนี่ยเยอะเลยโอเคค่ะเดี๋ยวจะขอตัวไปเก็บต่อตอนนี้ได้เกือบเต็มกระแป๋งแล้วเดี๋ยวดูก่อนนะนี่เห็นไหมYeah, I almost got done with the fiddlehead fern pecking, and I still need more cucumber shoot. นะครับนี่ cucumber shoot เป็นยังไงล่ะคะอย่างนี้ค่ะนี่ค่ะนี่เห็นไหมนี่นี่คือ cucumber shoot. Oh, I not enough water. นี่นะคะนี่ cucumber shoot เห็นไหมใหญ่ไหมใหญ่นะโอ้ยไออันนี้เอาไปผัดแกงได้นี่สงสัยจะแพ้อากาศแง่ๆเลยโอ้นี่แน่เลยน้อยแพ้อากาศ I have some allergy reaction now I guess yeahSee how big that is? Chai, I love you. Chai, Chai. Cucumber shoot อันนี้มันใหญ่จริงๆนะมันคือจะผ่านไปไม่ได้ไงคะผ่านแล้วมันก็เสียประโยชน์อะเพราะว่ามันอร่อยมากไอชุดอันนี้นะก็เหมือนกับฟิตเฮดเฟิร์นเห็นไหมเนี่ยอะไรเหรอโอ้โหแต่สวยมากเลยสวยมากสวยมากโอ้อันนี้ก็สายตาก็เลยมองอยู่เรื่อยๆนะคะอุ้ยจะว่าไม่เห็นมีนะคะมีเยอะแยะอันนี้เก็บผักกูดไปกะว่าเอาสักกระแป๋งเดียวสักเนี้ยเนี่ยเห็นไหมคะแล้วก็ว่าจะเดินหาไอ้ผักคิวคัมเบอร์ชูดมันไม่เหมือนป่าที่น้อยไปเมื่ออาทิตย์ที่แล้วป่าเมื่อที่ไปเมื่อที่แล้วโอ้โหแบบ
ตายไปทางไหนก็มองเห็นนะคะนี่นี่เห็นไหมเนี่ยเห็นไหมคิวคัมเบอร์ชูดนะคะเวลาเห็นก็แล้วก็เอาไอ้อย่างใหญ่ๆที่เนี้ยไอ้อย่างเงี้ยมันบินแล้วเนี่ยเราก็ไม่อยากกินละเอาอ่อนๆงี้ดีกว่านะคะเนี่ยนี่นะคะเนี่ยเก็บได้เฟรดดี้โอเคค่ะไงไงกันน้อยไปไหนคุณไปด้วยช่วยช่วยกันดูช่วยช่วยกันเก็บช่วยช่วยกันกินมีอะไรสอบถามได้นะคะสวัสดีค่ะบ๊ายบาย everybody see you next video